ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेव महेश्वर गुरुरेव परम ब्रह्मं तस्मै श्री गुरुवे नमः। अखंडमंडलाकारं व्याप्तयेनं चराचरं तत्पदं दर्शितं येनं तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। तस्मै श्री गुरुवे नमः। ओम नमो भगवते वासुदेवाय नमः। ओम श्री गणेशाय नमः। ओम श्रीमद्भागवत महापुराण पंचम स्कंद चतुर्थ अध्याय। गोविंद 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 पदु गलुछि मकरंद से मकरंद पान करी हेले तरिले ब्रजनारे से ब्रज नारी कपयोरे मन मरहु निरंतरे मो मन निरंतरे रहु हा कृष्ण बोली जीव जाओ हा कृष्ण बोली जाऊ जीव मते उद्धार राधा दब। चतुर्थ अध्याय चरित ऋषभुजात सते सुत जाहांक राज्ये प्रजाजन अति आनंदे नेले दीन। श्री सुकवाच एथु अंतरे सुन राये नाभिर होइला तो नये जेते लक्षण कृष्ण ठारे सकल अछि से कुमरे शांति वैराग्य गुण जेते ऐश्वर्य आदि ए समस्ते अति सोहागे बहुधने पालित होई प्रतिदिने शुक्ल पक्षे चंद्र जेने बढ़ई पुत्र दिनु दिने अमात्य आदि प्रजा जेते देवता ब्राह्मण सहिते अवनात अवनी तले जेते जन सानंद खेला तांक मन ताहार बल रूप गुण अति अद्भुत जे लक्षण देखी ताहार चिन्ह बन पितारु सब देले नाम जेबे ताहांक संगतरे विवाद कला पुरंदरे जे भगवान जोगेश्वर ऋषभ नामटी जाहार आपना जोग माया बोले इंद्र को निग्रह हो जे कोले नाभिजे कर्म मान देखी लोतके पूर्ण कोलाखी बिहोले गद गद होई हे पुत्र हे तात बोलइए से भगवान जोगेश्वर पुराण पुरुष ठाकुर मायारे अंशरूप होई लीलारे शरीर बहई ताहांको पुत्र भाव करी बदने वचन उच्चारी स्नेह भावरे से भजिला परम ब्रह्म को पाइला एथु अंतरे रूपमणि पुत्रर बल बुद्धि जानी आत्मा आत्मीय ब्राह्मण कुराई राजत्वपण पुत्रे दे आसे मेरु देवा पत्नी तारो संगते घेनी नृपवर विशाल आश्रमे रहिला परम तप आचरिला समाधि जोगरे राजन चिंतई प्रभु भगवान केते हे दिन तप कला अंते से मुक्ति लभिला जाजस एबे निश्रो करे गायन करंती संसारे
एमंते संसारे के हेब नाभिरे कर्म को भरिब যাহার সুধা ভাবু করি যাহার শুদ্ধ ভাবু করি পুত্র হইলে নর হরি সে রাজা বিপ্রভক্ত হই যজ্ঞে পূজিলা ভাবগ্রাহ্যে অগ্নিরে প্রভু চক্রধর দেখিলা নয়ন গোচর এথু অন্তরে নূপ শুণ সে যে ঋষভ ভগবান গুরুকুলরে বাস কলে লোকরে ধর্ম দেখাইলে সমস্ত বিদ্যা পূর্ণ করি গুরুଙ୍କ আজ্ঞা শিরে ধরি গৃহস্থ ধর্ম আচরণ করণে সংসার পালন গুরু সন্তোষে দেলে বর হইব সতেক কুমর আরে মন্তে গোলা কেতে দিন ঋষভ সে মহারাজন বেদ উচিত কর্ম মতে বিবাহ হইলে যত চিতে আর পূর্বে ইন্দ্রর হই দত্ত যে কন্যা জয়ন্তী বিদিত তহি বিবিধ ভোগ করি আনন্দে স্বচ্ছন্দে বিহরে যথা কালরে তাহাঙ্কর হইলে সতেক কুমর ইহাঙ্ক মধ্যে মহাবীর জ্যেষ্ঠ যে ভরত কুমর আরে ভূমি যাহার নামরে ভারত বোলাই সংসারে এ জ্যেষ্ঠ ভরত অন্তরে হইলে ঋষভ কুমরে যে ইলাবর্ত কুশাবর্ত ইন্দ্রস্পদ যে ব্রহ্মাবর্ত মলয় কেতু যে নন্দন বিদত্ত আগ উদ্রসে ভদ্রসেন আকাকট আদি নবপুত্র পছে কহিবা তা চরিত এহাঙ্ক যে নব কনুজ শুণ কহিবা মহারাজ যে কবি হরি অন্তরিক্ষ এতি নিদান ধ্যানে দক্ষ প্রবুদ্ধ যে পিপলায়ন ষষ্ঠরে আবিহ্রোত্র নাম দ্রুমিল চমস এ দুই কর ভাজন নব ভাই এ নব শ্রেষ্ঠ ভাগবত পবিত্র কলে জগত পরে বসুদেব নারদ বেদি জনক সে সম্বাদ সেঠারে বর্ণিবু সমস্ত শুণ রাজন পরীক্ষিত আরে 81 পুত্রଙ୍କ চরিত শুণ কহিবা এক চিত ক্ষত্রিয় সুশীল মহান্ত পিতা আজ্ঞারে অনুগত যজ্ঞাদি কর্মর নিপুণ হইলে বিশুদ্ধ ব্রাহ্মণ এথু অবতারে যে ঈশ্বর ঋষভ নামে যোগেশ্বর সে নিত্য অব্যয় অনন্ত পরমানন্দ সে অচ্যুত মায়ারে নর দেহ ধরি অনেক কাল সে বিহরে ধর্ম আচর শিক্ষা মান দিয়ন্তি প্রজাপুত্রে দান পরম দয়ালু সে পূর্ণ সর্বভূতরে মিত্রপণ প্রতিপালন্তি প্রজাজন পুত্রকু পিতা হি যে সোন বেদ প্রমাণে মুনিগণ যে পথ কৰাନ୍ତି দর্শন ସେହି প্রকারে নৃপবর পালন করନ୍ତି সংসার আর উত্তম স্থলে শুদ্ধ কালে নানা সম্ভারে সে নিশ্চলে মন্ত্র সম্পাদি অনুক্রমে সংকল্প করি শুদ্ধ মনে এমন্ত কলে যজ্ঞ সতে বেদ বিহিত যথোচিতে ঋষভ পরিপালে মহি এমন্ত কেও বা অছয়ে দরিদ্র খল হিংস্রবাদী অবিদ্যাবন্ত যে প্রসিদ্ধে দ্রব্য যে
দ্রব্য যে যাচনা করই এমন্ত জন কেহি নাহি তাঙ্ক ভকতি বিনু আর আনন বঞ্চন্তি যে নর এবে হো শুণ সাবধানে ঋষভ কলু এক দিনে ব্রহ্ম ঋষি শোভারে যাই তনয় মানেছন্তি জহে কমল মধুর বচনে শিক্ষা কৰাইবার মনে কহନ୍ତି হিত বাক্য মান শুণନ୍ତି যেতে শোভাজন বই বলই জগন্নাথ দাস ঋষভ নারায়ণ অংশ তাঙ্ক চরিত যে শুণନ୍ତି ସେ ପ୍ରାଣୀ ସଂସାରୁ ତରନ୍ତି ତାଙ୍କ ଚରିତ ଯେ ଶୁଣନ୍ତି ସେ ପ୍ରାଣୀ ସଂସାରୁ ତରନ୍ତି। इति श्रीमद्भागवत महापुराणे पारमहंस्या संहितायां पंचम स्कन्धे ऋषभदेवानुचरितं नाम चतुर्थोऽध्याय समाप्त।